구도가 확실히 키 높이가 있으니까 높더라. 승차감이 괜찮았어? 승차감이 괜찮았어. 쿠션은. 근데 키 높이를 또 안 신어봐가지고. 응. 분식 기준으로는 일단 초에 가격. 일단 로스카츠는 먹어야겠지? 응. 히레카츠 먹자. 함박스테이크? 한박 좋아하잖아. 응. 저 음료수 생각보다 안 되는데. 얼그레이 하이볼 있어. 근데 어디서 일하지 하고서 내가 그 카톡 그 대화 콜라다. 아니야. 얼그레이 먹어봤어. 먹어봤잖아. 얼그레이 먹어봤어. 내일 이래는 그럼 어떻게? 야, 나 그렇게 뭐저 엄청 웃기니까 나 대화 칼집 이런 느낌 만들까? 응. 베이게 하려고 하는 거잖아. 응. 그치? 베이겠지 뭐. 아직 안 되겠습니다. 침착해서. 잡내 제거.
있습니다. 당근 2개. 물에 불린 당면 30분 정도 끓였습니다. 됐습니다. 안 나왔습니다. 슈퍼 크림. 그러면 국물이 없어지겠다. 정말 맛있어. 많이 좀 먹긴 했는데 맛있어. 아, 좀 많이 익었다. 응. 처음부터 넣었어 큰일 날 뻔했네. 응. 괜찮은데? 와, 자기 관리니까. 감자 잘 익었다. 응. 훨씬 나. 맛있나? 응. 진짜. 이겁니다. 우와. 대박 신기해. 비싼데. 비싸? 얼마야? 4,500원. 오. 비싸다 비싸. 생각보다 비싸요. 응. 보겠소. 됐다. 됐어? 쫄면사리 200g. 하겠습니다. 아, 나 쪼그라들었다. 좀 있어야지 저거. 나쁘지 않아. 근데 전통 쫄면 맛은 아니, 정통 쫄면은 아니겠는데. 한 먹어봐봐. 다 식었지, 니. 콩나물까지 좀 가져. 콩나물 바로 넣어버려? 응, 넣어버려. 콩나물 더 넣어도 됐겠다. 더 넣어도 돼? 더 줄까? 됐어. 좀 더 줄까? 왜 이렇게 있대 근데? 많이 넣는데. 중간중간 한번 먹어봐봐, 너. 너무 질겨서. 입니다. 소금을 적당히 뿌리시고. 완성. 왕. 오. 포슬포슬한데? 너무 많이 했나? 먹을게, 이 정도. 괜찮아? 맛있어. 정신나갈 수도야? 처음 들어봤네. 역사와 전통의 경주인데.
방식이 맛있네. 정말도 맛있다. 콩나물에서. 더 좋은 게 뭔지 알아? 뭐? 이거 먹고 아이스크림 있어. 맛있게. 칠비요. 꽃장이 향이 되게 좋아. 넣었어? Let's go. Let's go to K. 먹어볼게요. 철. 이놈 같다. 진짜네. 정작 자기는 여자친구 없어. 내일 시간 되네. 같이 장을 보면 매칭이 될 때 만족이 안 돼?